그 친구하고 여기도 왔었다? 아까 지나친 그 큰 너 있잖아? 거기서 잤었어 새벽부터 비 맞으면서 해변가도 걷고 그랬었는데 참 야, 우리끼리 결혼식 되었다, 진짜 꼭 애들이 하는 거 있잖니, 완전히 소꿉장란지가 난 내가 가질 수 있는 건 가지려고 노력하고 가질 수 없는 것을 포기하려고 노력해 어느 땐 그래서 너무나 아프다? 난 내 꿈을 위해서 희생해 왔어 난 너의 들이 꼴갓 다음 영상에서 만나요.